So that now ka alo. Ananda ngā vā go. Shikhova I bhaya. Ananda ngāvā shikho bīrē nāo. Takho zhōng dōy. Pārē. Pē sōng bōy. Pētājī takho bārē. Takho bā amme tiyāng tēma dī zhōng dōy dī. Pētā takho bēlū dī mātō. Zhōng dōy sō tō bēlū adwē rū mā mēnē. Nāo bāy hōyīn pō nā lī. ဟောရင်ပေါ်လာလေကျွတ်တော်တော်တော်ကထွတ်ထပ်တာပြီညမြတ်စွာဘုရားသခင်ကိုရောမြတ်သည်ဒါဝုထိပြေမွန်ဇေရဝံကျောင်းတော်မှာတည်တင်းသုံးတော်မူစဉ်အခါခုနှစ်အရွယ်ရှိတဲ့သူကျွယ်ရဲ့သားလေးတယောက်ကိုအကြောင်းပြုပြီးဟောပါတယ်ဗျာအဲ့ဒီသူကျွယ်ရဲ့သားလေးကိုဘာကြောင့်အကြောင်းပြုဟောသလဲအဲ့ဒီသူကျွယ်သည်သူသားခုနှစ်အရွယ်ကလေးနဲ့ အတူတကွနင်းလာခဲ့ရမှာတနေ့တစ်နေ့ကြတော့ဘေးအိတ်တိတ်အိမ်ကိုသွားအဖေပဲသွားတယ်ဆိုတာကလေးကမသိပြည့်ရလာပြိဿာမသိပါဘူးဗျာမသိပေမဲ့ကလေးကပဓာကုသလကိုပြိဿာပဓာဆိုတာခြေရာကုသလဆိုတာလိမ္မာခြေရာကိုလိမ္မာတယ်ခြေရာကိုကြည့်ပြီးတော့ဘုသူခြေရာသူသိ သူဖခင်ရဲ့ခြေရာကိုကြည့်ကြည့်ပြီးတော့လိုက်သွားလိုက်တာဟောဘေးအိမ်ကြတော့သူ့အဖေတွေ့လူလေးတဲ့မင်းအဖေသွားတာမင်းလည်းမသိပဲနဲ့ဘယ်နဲ့ကြောင့်ဒီလိုက်လာနိုင်သတို့ဖခင်နဲ့ဖခင်ရဲ့ခြေရာကိုကြုတ်သိလို့ခြေရာခံလိုက်လာတာပြိသာကြီးခုခေတ်သခိုးတွေပေါ်နေတာစုံတောက်တွေကြုတ်အဲ့ဒီပညာမျိုးပေးခြင်းလဲကြုတ်လည်းမတတ်တော့ခက်မှန်လားပြိသာကြီး ခံလိုက်လာတာတဲ့။နောက်သူ့အဖေကသူ့သားစုံစမ်းလို့၍ဘေးတအိမ်သွား။နောက်တအိမ်ကနေပြီးတော့အဲ့ဒီအိမ်ကနေဟိုဘက်အိမ်ကူး။ဟာဟိုဘက်အိမ်ကနေဒီဘက်အိမ်ပြန်ကူး။ဒီဘက်အိမ်ကနေဟိုဘက်အိမ်ကြော်ကူး။အကူပြီးတော့ရွပြင်မဲ့ထွက်ရွပြင်မဲ့ထွက်ပြီးတော့ရွာထဲပြန်ဝင်ပြီးတော့ပြန်ထွက်ထွက်ပြီးတော့ဇေရဝံကျောင်းသွား။ဖះကျောင်းတော့သွား။ဟောသူ့သားလေးကလိုက်လာ။ဟုတ်ဗျာ။ခြ
ไอ้ตัวนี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 ้ตั
ကျွန်တော်ပြခမချီရတယ်ကလေးဗျာပြောလိုက်တော့မြတ်စွာဘုရားတပည့်တော်သားလေးဒီခုနှစ်နှစ်အရွယ်ရှိပါသေးသည်ဗျာတပည့်တော်ရဲ့ချီရကိုသူပြပြီးတော့ချီရ၌ကျွမ်းကျင်လိမ္မာသောတန်ငယ်လေးဖြစ်ပါသည်ဗျာအဲ့ဒါလို့မြတ်စွာဘုရားရှောက်တော်မြတ်စွာဘုရားကိုတော်မြတ်ကဟဲ့သူကျွဲ့တဲ့မင်းသားဒီ မြေကြီးပေါ်မှာနင်းထားသောခြေရာကိုသာလျှင်လိမ္မာခြင်းဖြစ်ပါတော့ကွယ်ဟောရှေ့ရှေ့တုန်းကနောက်နောက်အခါတုန်းကဒီလိုမြေကြီးပေါ်နင်းတဲ့ခြေရာခြင်းမဟုတ်ကောင်းခင်တက်သွားသောခြေရာကိုလည်းလိမ္မာတဲ့ပုဂ္ဂိုလ်ရှိဘူးတဲ့သူကျွဲမြတ်စွာဘုရားတဲ့ကောင်းခင်ကခြေရာကိုလိမ္မာခြင်းဆိုတာသိခြင်းလို့ ဖရာတပည့်တော်အတိတ်ဇာလံကလေးဆောင်းတော်မူပါဗျာရှောက်အဲ့ဒါလို့ရှောက်တော်မှာမြတ်စွာဘုရားကုတော်မြတ်ကအတီးတေပါရဏတိယအစချီသဖြင့်ဟောမြတ်စွာဘုရားကုတော်မြတ်ခေါ်ကြခဲ့မဟာဘူလာပြိဿကြီးဟောပါဗျာဟောလွန်လေပြီးတော့ခါမှာတရားနာပြိဿကြီးကျွတ်တူ အတ္တမုခီလို့ဆိုတဲ့ဘလူးမတယောက်ရှိအဲ့ဒီအတ္တမုခီခေါ်တဲ့ဘလူးမသည်ဝတ္တဝင်နတ်မင်းကြီးရဲ့အပိုင်စားပေးခြင်းကိုခံရ
A bailaga belube the lay. A laya option, use an ad lozi. Either they use an ad set though, my sort of use an ad lozi, so my mom will lousy. Though ya ne goes it. Tell out the yana be that tell out she lay out any ado a bainaya, an option. And now use an ad, an option. ชาวเซเนี่ยงามใหม่ไม่ยิ้มได้อนันต์อนันต์อะเลยากะจွတ်ตุ้งยาเนี่ยโกเซไอ้นี่ญาโกยောက်ลากันเนี่ยตุซ้าสิโซดิอปัญซ้ายะแกดีอปัญซ้ายะถ้าเนี่ยอัตตมุขิบลูมาดิลาระเนี่ยลูดิอกုံพั้นซาดีนี่ปုံน้าตะหยอกก็ขี้ซวานอกก็ตุ้งไปยิ้มได้เนี่ยไอ้ปုံน้าก็อตอหละรอเลยจิตยานะปิดาบลูมาก็ลูดิเมียนเนาะซ้าไม่รู้ตะอาปี ตะอาปีเองก็หนีไปแล้วปုံหน้าเม็ดหน้าเลเลเมียนไล่ยอตู้อายุซูดะหลอกปုံหน้าหล่าตาตุ้ยไล่ตัวเฮ้หล่าไล่ตาปုံหน้านี่เฮ้มานี่นักเข้ามานี่นักเข้าเลยก็ตวยลงงานนักเข้าเนี่ยบ่าใส่ตัวตู้บะซะเลก็เลยหล่าไล่ตากาจีเลโหลแม้บะซะเลหล่าတော့กาจีเลโหลบะซะกะเลก็เลยหล่า ภาษากะเลเนี่ยหล่าเนี่ยหน่ารังกะเลก็เลยตวยเนี่ยเม็ดลงกะเลก็จีเลยข้าวหมองก็สัมเมงกะเลจ้ะတော့2หมิ่นตรงหมิ่นเอ้ยไอ้เดเม็ดหน่าเลบาล่ะปုံหน้าหมิ่นเนาะตายาหนิดแตกพี่တော့บลูมาก็ปုံหน้าถั่นตะอ้าปี้อตวาบาเปียวกองมะเลนอกก็ป้าหล่าได้หลูดิอกุ่ถั่วไปปုံหน้าบะยิดาติไม่ใช่တော့ไม่ใช่တော့ปုံหน้าเลโกบลูมาจีก็เลย ไอ้ดำหมัดทาเนาะตะนาตัวงาซ้ายตูเตบ้าเด้งากะแลตู้เนี่ยน่ะเลยเมียนกระเด้ก็ซ้าฉินใสไม่ရှိบู้เด้บลูเวดิเคยดาหมอบบู้งาซ้าฉินใสไม่ရှိบู้เด้ตู้ตะนาเด้เด้ฮ้อบลูมาตะนาตัวเด้ปုံนาเลจ้อบ่อติ่นพี่รอตู้เนี่ยขอซวาเนาะไกปုံนาเนี่ยบลูมาอตู่ตะกั่วบ่อเปีย อตุระกว่าบ่นี่จะถ่ายอ่ะปู่หน้าหมอบ่เนี่ยจွတ်ๆรู้สึกจ้องป่ะอาเนี่ยนานะไม่กันเนี่ยบ้านะไม่กันเยเนี่ยตัวจะเฉยไม่ตันลูกตูดอลาพี่อค้าไม่ตื่นไก่ซาเย็นซ้ําตาบิตู้เย็นเนี่ยตู้จะเลยบลูมาเนี่ยปู่หน้าอเพียงเพียงโหลนี่จะตู้ต่อเลยเตียนน่ะปิดตาบลูมาก็เลยไอ้ปู่หน้าโหห่อไหล่งูซี้เด้ทาพี่แล้วจ๊อกฉาจี้เป็ดๆทาแกตู้ไม่สิต้องถั่วไปมาซุโหลเด้ งากะหลุซ้าซ่าเดบลูมาตันย้อนเซนเนาะต่วยจักมิบิเลยโธบ่ต่อเลยตะนี่นี่ตะฉิ่งนี่งาดุขะไปมาเว้ลูกงากูจ้องลั่นพี่รองามะสีโดถั่วไปมาซูยาเดจ้องฉาจิไปท้าเวตูมะสีโดตูมะสีโดไปท้าพี่รอตูป่ายไส่เนี่ยเมียเปียนบ่มายောက်ลาดะเนี่ยหลูฤโกอกုံไล่พี่รอลุอโซฤลุไปดาหลูฤมาเอ้อดาหลูดาหมอปะโซฤลุไอ้หนีฤลุ สีเรลุซานเรลุบรรทุกด้วยตรงสรอกตู้อหวาด้วยปုံหน้าด้วยปုံหน้าด้วยลุลุพี่รอเตยานาปริตัยเยฮ้อจิเอ้อดาดิตู้เล่นหน้ากูไปยอดาเวดีเอญีเวดีปะโซเวยอทุกะหลุซาซาไปมั้ยลุหมองเอหมองก็รอหลุซาผิดนี่รอซานเนี่ยสีกูซาเด โยโยโยดาดิซาตะนาเสียเนาะบลูมาแล้วปยิตาตะนาเสียบ่ตุขะเหมียตูก็หลูซาซาไปแม้ลูกตุเล่นซาอั่วซันนี่สีดิอวุธแท้ดิอยู่พี่รอดาดิโกจวยดิตูตูตั้วรงจောက်ผ่าเป้ตูเปียนลาดอกจောက်ผ่าพွင့်ดีโลนี่รอดีรอลาแกยาบลูมาดิตั้นตันดิขะลูฮ้อโกละลวยปิเสละจาพ้อบายอเด้อ แต่จ้างงานเนี่ยบาเรไดเนาะบลูมาแล้วโกละเสลาเว้ยล่ะพะยะหอดเด้โกละเสลาเว้ยเอ้อจ้างงานบาเรไดมะยูยินปะระกุตละมานงวะซะมากุภากุชาจิจะโกละเสลาจะတော့พွားตะเด้ญุพွားတော့ต้านหยอกจ้าลิเฮ้หันจ้าไล่บาพี่บาเวงะกูปิดไม่ตั้วบาเน่တော့
ปุ๊นากะပြောတယ်โอ้မိတ်ငူဘယ်တော့မှပြစ်သွားမယ်ပြောလို့တော့မဟုတ်ဘူးလေတဲ့လူသားနဲ့ဘလူမှဆိုတော့တနေ့နေ့တစ်ချိန်ချင်းကြတော့ငါဒုက္ခပေးမှာပဲဆိုပြီးတော့စိတ်လေးပြီးထွက်ပြီးမှဆိုလို့ကြောက်ချာကြီးတောင်ပိတ်ပိတ်ထားကြရတာမဟုတ်လားမတော်ပါဘူးကွယ်စိတ်ချပါတော့စိတ်ချပါဆိုပေမဲ့လို့ကြုတ်စီတုံးတာစိတ်ချတဲ့ကြုတ်မရှိရင်တော့တော်တော်သားဖာပိတ်ခဲရမှာဟောဒီကြောက်ဖြာတိုက်ပိ
Alolo Messiah, who Luzamia, same Jijan of Luna, do it. Get that same Jijan of Anna, do it. Tang with you at the Gari Bioya, who can you shy up with Alolo Yapiman, Evelu Shah, we look and you the Paluma, Yan Lojemula. Anna Banana, and we are a Joshi and Jowney, Papa. My Jowney, Palua Mienna, I use Hoda. Mienna, I use Hoda. Sada, Lulu, look and Jude, Shah Jude, Pui Jude, Dabio, eh? Gee, dear, love you, Daji. Ever Lucia will look and Jude, be not lag, a barley, a way out lag, eh? A way out lag of Galili, a chee, beetle. Look with me, Najila. Ah, Pia la. Now do me, Naji. Mili, Josaji. Josaji. She don't make them come in, free a lot, and we are your food. I'm with Gigi, we jumped on it. Me, may she don't make them a few food. Are you so young? We are kind of my move. Huh, do pin and nail candy guy. Prepare it, prepare it out of lard, yard it, a major of Palo, you so that don't and yen not yell a booty titty made it. Do I yell a shit you wear it? Meloni yell a linguiny log it. Laguiny log. เจ้าเสียหาจีเด้เผ่ๆเผ่ๆนั้นแม่ๆบ่เจ้ามาดูจ๋าดอกอ๋อตากะละกวยเบ้ตู่มารู้ป้าเอ้อภิอ่ะหลู่ซาแม่ๆก็บลูป๊าลูลิลั่นน่ะล่ะแล่นบ่ป๊าบลูซอยังจุ๊ดดีเนี่ยมาเนจินเนาะกูอ๋อลูลิเอ้ ทีนี้ยังไม่เนจินเนาะดีโลไม่เปล่าเนี่ยเลยแม่ๆก็มวยတော့แม่ก็อมิตาเว้ยกูไม่บลูไปมากูอ่ะหลู่เว้ยตายเบลูไปผิดเสร็จหลู่ไปผิดเสร็จตะไรษาเนี่ยผิดเสร็จเบลอปกโกษาตะวาเป็นผิดเสร็จกูมวยถ่าได้ตาตะมี้กูกูยังไม่ตันฉิจาบาได้ตายเอ้ถ้าจังตายเอ้มิ้นดีโลไม่เปล่าเนี่ยเนาะประเภทดีโลไม่เปล่าเนี่ยสู้ดีจုတ်တော့ไม่เนจินมูยาเด้ กะเลเลก็อยวยกะเลยะลาတော့เตียนาไปตาจောက်ผาจีพ่นไปตู้ผุยเปิ่มแม่ทุ่งตาตู้ไม่อยากเปียนล่ะฮ้อบ่าวเหยบ่าวกวยบ่าวเปิ่มแม่ทั่วนี่ตาโหโอ้เด้เปิ่มแม่ทั่วนี่ตาจောက်ผาจีปุ้นโลทั่วตาลิเอ๊ะจောက်ผาจีบ่ดูลาพ่นเนาะเมนตาพ่นไปตาบ่ากวยลาๆๆตั้วไปเปียนเว้ย ชอบชาจีพ่นပြီးတော့လှိုင်ကူလည်းပြန်ထက်ခီးထွက်တော့ပိတ်နောက်တစ်ခါသားလို့သူကဖွင့်ပြီးရဖေပြင်မဲ့ထုတ်ထားပြန်ရောဒီလိုသူ့ဖွင့်ပြင်မဲ့ထုတ်ထုတ်ထားတာဖြစ်တော့သားကိုချစ်တဲ့ဘလူးမခမရသည်သားအပေါ်အမြင့်ဒေါသတပါမမထားပါမမမညင်မဲ့ငောက်ချင်းမရှိမေသားဖွင့်တာဆိုတဲ့ကငြင်းငြင်သွားရှာသည် มีเกณฑ์ยาเยเมตตาเฮ้งานนี้เมียทำมาเมียอตุอยู่ท่าจะซ้ําว่ากล้วยมิ้นงรุเยอเมริเลดีโลเว้ฮะดีแท้อภัยลุตุก็ทุ่งจีเนี่ยย้ายแม่ลงเองตอทุ่งเต้เต้เนี่ยลงเนาะกะเล่ไม่ตอได้ซะยูหันนูนูจ้อตัวเองดุขะอเมริกาเฮ้มิ้นงรุอเมริเลดีโลเว้ฮะอภัยลุตุย้ายตอเลยอเมริลุตุก็ตาแก่ดีมีเกณฑ์ยาเมตตากล้วยจีมาล้นลุจี้อะคู มันเล่มมามุงเอาเล่มมาเอาพูนอกดอเตียนาปิตาตาลุตุกะเปเปเตะปะลูมาอีเนดอมะเนเนจึดตุลูซูป้อเดเนียปี้จาบาซุลุตุอเมมะชีกะกะจ๊อกผ่ากูพ่นปี้ดอเตียนาปิตาเยฮ้อตุเผ่กูทังทังปี้ดอตะอาปี้ตาปี้ดอบะลูมาเปียลาบิฮ้อเอ้ไลงูจีป่นเนบาเพียนลา ลูกก็เลยเฮ้ตากูละขอลงมายะมาเอ้เปกูเนี่ยตั้วจะเลยตะโถ
ฮัมมาเลเอเซดิซานเนี่ยจะหอบบ้านเลี้ยงกันเนี่ยพามีอัตุสันซาจินลุตอรันตองนั้นเนี่ยกวาดไปดูติดดีมีอาชาพูดเลยดล่ะได้อุดเดือดพูดเรียมีอาชาพูดเลยดล่ะตายลุยมาเลยอเมริกคนนี้จะเจอเหรอโอ้กับพี่ชิมาเจอรอดยานาพี่จะหอบอเมริกดูกันน้องกันนี่ไล่ชี้ยาขังไล่ไล่ตัวด้วยมอเขาชอบยีดาโร โอ้มาว่าปีเดียวไม่บอกว่าเกิดเรื่องไม่ได้คบปีเดียวโอ้ถ้าก็มองไล่ลูกพี่เด็กที่สาวฮะตาลุลีลาลีตายตัวจะสุดตัวจะสุดสบิดอ่ะเปลี่ยนขอตัวขอตัวปีเดียวไล่กูเรื่องเทปีเจ้าพี่เป้เราจะตาลูกตัวนั้นเนี่ยเส้นซ่าไม่เพี้ยผู้ดีใจเนาะเราก็ไล่ไล่ลามา งาอเมย์อาณาเปียนนั่นยาอายะกูงาปัญชาปีตีนล้ออ่อนพี่นั่นเนี่ยไม่ละก็ยันเนี่ยไม่เราได้ชิงจ้าหรอกไม่ป้ากันหรอกไม่เมย์เนี่ยโอ้ไม่รู้ว่าอะไรจีบอะไรเนี่ยตาดูว่าอะไรเงี้ยอะไรเนี่ยอะไรลุยมีอะไม่รู้ว่าอะไรยันตีตัวยันเนี่ยไม่แบบเตี้ยสีกูจะยึดแต่ตาทำไมเป็นยูทงสามโมไม่มาปัดเตี้ยสีเรื่อยๆเขมียาเนี่ยปริยาลีเนี่ยไม่ไรด้อ ลูเล่อเมมาเมนอลูดาริลูรอช่วยดูมือซาดิมชิบุบอตายเดาไม่เมลูอเมอปัญญาอะไรฮอริมีเบงงงาซาตัมมาบิดอทาบิดอเอร่ามีบายอเมเนอเมดิงาตายามาปงทีเนียก็ทีเนียที่เอาทีเนียก็ฮอฮุเนียยาวเอา ถ้าอเมริกันใช่เนี่ยนี่ยากูเอลุติยานาปิดตาอเมริกามีอะไรตากูชิดเดตุยเวจเดมดิชาบุปปุตุตายเวจเวจเดกูมาดีรอเนียเลดิตั้มมาปิดอพยาไลเอ็ดดิเชิงขามาติยานาปิดตาตาลุตุกัดดิปีปีเดเชิงจารอมาอเมริกันเปียนนั่นยาดีฮอดีเบจิไลต์ดีเบมีนักฮะดีเนียเดตุบายเนี่ยมีหัวใจอย่างตัวมาบ่าย ก็อเมริกาชี้เลยเชิงมาเพื่อกูทำบิลเล่อเมริกาเรียกถอดว่าอเมริกาถอดตัวมาเจ้าพี่อาจีพูดตัวเพื่อกูทำเพื่อปีจ้าโซล่าเนี่ยตากระทำปีตาอับปีเลยจ้าที่ยานาปีกันยี่มีเสียงมีการหัวแบบพิการคู่กูปีดอมมีหัวแบบกันซะอายุมาไล่ลาบิอเมริกาตุยี่ตาจีอเมริกาดูไล่ลาบล่ะ ตาโร่ไม่หัวตนาเหตุยังไงจ้าวะโอ้ลูกเล่อเมย์มาบาปยิ่งสีดงตายเมาเอ๋ยเปียงเงี้ยบ้าโร่มาเลยไอ้ยูโซเร่ก็ลูมาจีบมันชิดชิญาลูกปิดตัวจ้าดันเนี่ยตัวเอ๋ยเปียงเงี้ยบ้าโร่นั่นหมายเมย์งูเมาจีมันชิลูกหมกป่าวูเมย์ตากันเลยลูกมันไม่เคลียสูโร่ แต่ยังเทตุตัวจริงอย่าปีตัวลูกเป็นมาตัวบ้ามาดูตาลูไล่ปีดอมมองไล่ยาวาลูกเว้นทำไมเจ้าพี่แม่ลูกตายเมียเมียไม่เอาเพื่อกะที่เราไล่ยาเรศนี่ดังงาตาเปียนไล่ไม่เอาเพื่อป้ามาว่าเว้ลูกอะไรไม่เอาเจ้าพี่ปีดอมเมรุชิชิงอุตาลูกดูมาขึ้นมาเลยเนี่ยเปียงเงี้ยบ้าโรไม่เปียนไล่ไม่เอาเพื่อป้ามาเว้ แม่ขมยาลาบลูจุดดูกันลูดาตัวจุดดูนักกูมาไล่เลยเนี่ยพี่อะไรทักเว้ยยังยังสั่งจีพี่อย่าบ้าไปเนี่ยลูเล่แม่งูอเมริกูลาลวยพี่โดนเซลาพ่อลากันเลยอเมริกาตายเอเมริกาเจ้าชิดตัวชิดเดียวกันแค่ไหนมันอาจจะจุกใจทำจีเจียมผู้ลูเล่อเมริกาบอกว่าซาดิโกะ ที่ยอดดูยี่หมู่บ้านเนี่ยที่ยอดดูยี่หมู่บ้านเนี่ยอเมริกาเนี่ยน่าจะมันจีจีนั่นเองงาตาดีลูกพี่ตัวยาดละไม่โน้ตตาพันเลยเอาไว้สิอเมริกาเนี่ยมาบ้านเนี่ยเปียงเงี้ยจ้าวาโรตาโรยเอเมริกาเขาพิมพ์มาไม่เกินยี่โมลุงงาตาโรอเมริกาพิมพ์มาทักเงี้ยวันเนี่ยงาตาโรเปียงเงี้ยจ้าวาโรมาเอ้กูตาลิชอมอบีโรพี่ว่าเอาเปียงเงี้ยจ้าวาโร แค่เด็กเว้ยมึงตั้งนานลูกมองเปลี่ยนยังโน่เล็บตาลูกดูกันไล่มามาหกผู้
ทำอะไรตอบยังไงไล่บ้าบ้าจ้อยกไม่มีมาไล่ผู้เฮ้ยเสียสละจ้าตายเย้เย้เสียสละจีบย้อยบ้าไปเย้งาตาหูกูน่ารู้เสียละพ่อปีดอนูชูใจจุ๊บีอเมมวยกันเลยทำอะไรคู่รบปีเลยจ้าละไล่เลวเลวบ้าละไล่เลวเลยปีจ้าจ้ารู้ มันมีในน้องเบ้ตาดมมีจีชาลุเลยไม่เวลุนี่เนี่ยมาเลยไอ้มาบูไล่เลวเฮเลปีจ้าจ้ารวยมันมีในน้องเบ้ปีอันนั้นจีเบ้ไม่กูตั้งหน้าเย็นน้องพ่อในยามลงปีอันเงี้ยว่าแล้วมาตุยท่าเกล้าท่าบ้าไม่มาเลย อ่ะเดี๋ยวจะจ้องโลล้วงมือรุ่ยเลยสวยงามเนี่ยที่จะเล่าหน่อยมาเจ็บให้เนี่ยยากเนาะเอ้ยมันรู้บุ้ยพี่ดาวาเนี่ยอ๋อเปลี่ยนละเลยอ่ะไม่ส่งลูกเมียเนี่ยปลุกมาหัวปีชาวลูกทั่วมาตัวบ้านเนี่ยเลย อาจารย์กังมาเก่าเมียงหลังอะไรลินเนตตาชาวขวาเบจะเขวี่ยตัวลุ่มเอ๋ลุ่ยอาศัยจะเข้าปูนิวาเรมีตั้งแต่ยาวันนั้นเบขามยานยิ่งไหนมาพี่ชาวงาปงลุ่ยนายอดีนุ่ยเด้งไม่ยุ่งไหนเม ตาโรไม่เมนูตาโรเซนิกูเบลูมาจงปีดงมาพี่นายมาบูตาเอ้อเมื่อไหร่กูจะมาเวตาเอ้บาลูมาจีสบีดงงาตามมงดวาบีทำไมเอ้มามงมาเนี่ยตาเอ้เมนูตาพาวอเมกูได้ชาปีดงจุยเกเรเฮวันนี้ฮอริตาวมีลุดเอ็กคุยมาจีลุอเมกูทำเวจารุมาลาตาเอ้มาทำเวมาเนี่ยตาเอ้ลุไม่อเมงาเตะมา กันสวยกันเลยปีเดียวมาเองปีอันเล็กก็ไม่ละดอกเย็นเพียงไม่โง่เลยอเมริกาปีนี้ไปไล่มาเลยปีนี้จะพาไปมาเร็วปีนี้ไปมาเร็วปีนี้ไปเมื่อไหร่อเมริกาไม่ต้องรู้ตัวจะตัวจะมาหรอกจะไปมาลุลุมาเมื่อไหร่ปีนี้ไม่สิลุสิงอันตายลูกว่าเส้นทางไหนไปดอกสาวนี้ตัวแค่จงเลยเมื่อไหร่อันตายก็อเมริกาไปไล่มาฮอริสินามันนี่มันดังงูอันตายยูดว่าหรอไปมีเด็กเป็นกันเลยไปดอกอเมริกาปีนี้ไปงูอันตายยาวยูดว่าหรอ อเมติเป็นไรมาเลยท่านนั่นตูนั่นท่านอเมติได้ว่ามาคุยอย่างผมปาราบอย่าว่าเลยตามองช่วยด้วยอเมติเป็นไรมาเลยมองมาชิบไปแม่อเมย์ยังไม่ตายจีมาบ้าไปจีมาบ้าไป ตายไม่มาชิบไปมาลูกไม่มาจ้าจีมาลูกปีนี้เต็มไปเลยไม่ตายงาตายมึงไม่มาไม่มามึงมาบูไม่เอาไปไม่กูชิบไปมาลูกมึงก็กับไปสุดทั้งคนนี้ลูกอะไรนี่ก็กูไปดูฮอลลีเวลล์มาปีนี้เราบูได้ตายงาตายเราไม่เชื่อเลยไม่ได้เชื่อมาไม่เข้าป่าบู ฮอริบาลูมาจีนกูให้ไปดูตียามาว่าได้นัดทางตายอเมติเป็นไรมาเกวตามองช่วยด้วยอเมติเป็นไรมาเลยมองมาชิบไปแม่อเมย์ยังไม่ตายจีมาว่าเวจีมาว่าเวสันนิษฐานข้อดูเชียร์ฮารุเอชียร์ลูกด้วยนายเม พี่สิ่งสารอาม่ามากว่าเยาว์มาเลยตายสนั่นนี่อัจฉริยะพี่เอาส่งเนี่ยตะโคโคทาร์เรตพี่สิ่งเดียวงาตาจีเชียร์ขังไล่ในเนี่ยปีนี้อเมริกันไปไล่แม่อยู่ตัวรอดตายสุดรอดตาลูกตัวดูเลยท้องและเอากระเลี้ยชีไม่
后跟清朝古典别把妹妹也妹妹把路呢路上啊都呢不就你伢来伢来哎妈比我不妹也阿妹我吃到吃的大妹妹就叫的阿妹也大家就没年轻不阿妹唱个地娘我被妹孙大悠悠地的个照比着那有把妹阿妹老祖干的比着谁那么的满堂的背了啊地满堂的有多比着的满堂的说着了可能要说个七压骨地奶奶满堂路径马背路径被卖了江干那个满堂路咱把的哎满堂个把妈妈把着可能要说嘞表别路没撇铺表别路没撇用的没干部江干那边哎的满堂把的就干心就嘛好的谁那么的满堂那边七压骨面奶奶满堂没背来哎那路背来到大路都看见个土里头来我给你去了妹妹就没把你看见就有多没看见呢都给你头来我去比到别人我哎呀等来到别人来打哟啊妈咪不拉鬼好给妹妹见到妈咪看见妈咪就是人大家都大家把着阿妹我别唱给家把着好一把路马的路上那么多家不也路哎呦说的阿妹我咱们几件不阿爸的苦到没结束的我大家们三路别多被买路没有阿妹吃了一把大爷大家都大家都那大路大爷阿妹你也都把不也路先不为阿妻们了爹呀妹妹妈阿妹个说爹呀妈妈呗我连的要是那么些好的也在你过呀都妈妈大爷谁不会去吗了对呀妹妹妈啊去吗家好的不如看那妈哦啊去吗家好的不如看那妈啊出生呀妹妹大爷呀没事呀我说对不呀我喜欢的大爷提吧我我大路也哭了猛压的我的压的地方我妈手妈知道了阿妹手当没来哎阿七妈家的不如看那妈阿七妈家的不如看那妈阿出生呀地方地方我我都没哈阿妹看啥呀我的压的地方我那手皮把知道地巴娃娃我都面哈啊哈地巴娃娃我都面哈路从这样哈哈苏大风马也累累啊对对对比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 不如嘛先怪自己的别的地不如骗自己的都先怪自己的时候那枪你怪他的没铺在那楼里朋友朋友过有干啥屁屁就自己往下的好妹妹爸妹妹来到你呀妹妹来到你妹妹呀来嘛不挂妹妈啊妹妈妈在哪里搞过妹妹呀妈在哪里不住啊不路嘛看呀这都啊路大路大把屁东贵把路马那路的啊都那下路没得要倒下拉比呗他妈的三月是怎么的呀把路撇撇路撇撇谁家家对吧了呀跟你大爷哭着没有长久比没有没来多比贵对我也没问路啊在心里没有没事强的哦哎呀你也变了呀哦 OK 拜拜妹妹别在店家里来就打比阿妹我来打哪里都抓起脚把住阿南南要好妹妹妹妹我你靠路没压着不阿妹大口的人出吧欧诺啦阿妈你妹妹阿妹妹洗着不停耶那么我有错的不如马鸡耶
อะไรอย่างนี้สบายไหมลูกไม่ปองอ่ะตายอย่างนี้จูไปลูกลบไปแล้วพยายามมาดูน้ำอะไรตอนนั้นเลยจะมีตาลีคนนี้จะทุบเอาหนอนละตาลูกดูขมยากันเลยไม่มีหน้าหน้าปากเลยอะลูกไม่ตาลูกคนลูกไหลปากหรอกน้าอับยืดดีกว่าวัวชาปีดอกกระโดดไปบ้านเลยขมยาทุบ อเมโกมีดินอยู่ปีเราจุดดูลุยอาวุธว่าจะบาสุตาโอ้พี่รู้อะไรนี่เนี่ยนี่ยาไม่อเมโกตัดยาล้วนสุดเด็ดอันนี้เนี่ยลูดูปอดอันนี้ยังมาตัวบ้านเนี่ยรู้ว่าที่มาเป็นนี่จะบาสุเนจิมบูเจโนอเมโกมาตั้งนานลูกมั่วหูอเมเจโนปอดตั้งนานเลยอเมเจโนปอดชิดเลยอเมเจโนปอดมิตาชิลูที่เป็นยาเรื่องเป็นไรบี คุณอะไรที่เป็นยาฤทธิ์ธรรมอเมย์ชิชิเมตาริจูน่าเลยล่ะลูกเมเมนี่เรื่องอะไรกูเปียยาเย็บพี่อเมย์ตัดที่ยาร้านเนี่ยจูซามาเวนเอ็มจูซามาเวนเอ็มเปียอเมย์อ่ะบอลล้วนเลยสิ่งเนี่ยจูตีมาเวถ้าเราไปเวลูดูนี่เรื่องลูดอะไรกูตัวจะว่าโซ่ใกล้เว้ยสิบปีแล้วเปียใกล้ใกล้กว่าจะโซ่ ปลุมาจีเนี่ยเขมรอสมีมาปูน้ำมาเอ็นเนี่ยเขมรออาตมุขีปลุมาจีอาโตตาผาตัววิโลฮะตาผาเนี่ยเอาทุ่นลากเกลชวยนันโตยาวโตนันโตว่ากันยัดเชียร์กูเลยมาเร็ตุงเอ็ดยาวยาวนี่เดลุ ยาวเนี่ยเดี๋ยวไปยินตัวอุตติมปีจาวาไปยังก็หลังคอเลยเฮ้ยอะไรตั้งไงคอเก้เฮ้ยอามาวพยาไม่บาดเจ็บหนักพยาเจ้าหนุ่มยูจีสนนนี่เท่ากัน คู่ตัวเด็กเปล่าสองตัวเด็กปีสี่เด็กกูเชียร์คันปีตัวยาเอาไล่ในเด็กพันในเด็กตะคู่กูเชียร์ในเด็กเป็นยาชีวะพยาเชียร์ลิงมาวะพยาเอ๊ะแต่เป็นงั้นทำเป็นข้าราชการมาแล้วบ้าพยาพยาจะหนุ่มยูจีดีแต่เป็นยาเนี่ยมันข้าราชการมาพยา เบี้ยดตันนี่เป็นเล่าเด็ดตันนี่จะเท่าเนี่ยมาข้าราชการในเมืองสุโรชิมยังอ่ะเอ๊ะก้องบีเมื่อตันนี่จะเท่าบีมข้าราชการรู้ลูกชิวนั่นเนาะขอท้าเลยปรอให้ปูนาจีอาจารย์คุ้มเชียร์ละแม่เนรุบยังไม่กระจายเฮ้ปรอให้ปูนาจีปาดรู้อุตินี่มันลาบะเฮียที่ตั้งเงินตันนี่จะเท่าบีอย่าละมันเนรุบเฮีย มันเนี่ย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 เราไม่รู้ละไม่รู้ลูกจริงจังได้หรอเฮ้ยเชียร์กูจีบีดอสันนั่นนี่เท่ากับพี่สี่เด็กกูอยากเอาอยู่ไหนเงี้ยกว่ามาแล้วกูรอจีดูเชียร์ขังบีดอยู่เบรดพี่สี่บาดคู่ตบยาตายาดีลูดูฮะไม่ยาดีเลยใครมาไม่ใครนี่เว้ยเนี่ยเอร์เลดด้วยสัญญาไหมเลดด้วยสัญญาไหมกูรอจีเอ้ยเนี่ยองค์กูเลดด้วยสัญญาท้าร์ ที่กี่สาถ้าพ่อตัวพี่สิมาสั่นเนี่ยกว่าเฮ้ยพ่อเหตุผลนะเพียร์มีเนี่ยงานเนี่ยนายอยากเชื่อดีไปสิช่วยนั่นเราอย่าร้านนาได้กับพี่สิเลยกูมีเนี่ยงานเนี่ยกูได้คุ้มเชื่อไหมยังเชื่อไหมยังตัวพี่สิดูคุ้มรู้เด้อเชื่อยานเนี่ยตะคุ้มเสียใครเนี่ยล่ะมีเนี่ยงานเนี่ยนายอยากเชื่อตัวคุ้มคุ้มไปดอกเลยดูมาดี แต่นี่จะพงอาเพียงกว่าเชียร์ข้างในน้ำเยี่ยวยี่บ่อนข้างในโดมาปองกว่าเก้าเงี้ยเชียร์ดูเป็นลูกขามารู้ล่ะว่าจะรู้ไปยังเนี่ยเพราะให้ใจมันปีโดยจะนาได้ก็จะนาได้ทุกจะนาได้ทุกปีเดียนาปีตาเปียตาเทเตอาเปียตากันในปีโดยเดียนาปีตาไม่เองเด็กก็สื่อการเนี่ยทองวิปยังเส้นสื่อการเนี่ยทองวิไม่เองเด็กก็บอกว่าเด็กการเนี่ยต้องเลี้ยงปั๊บน้องเลี้ยงปีนทองเลี้ยงปีนทองปีโดยเดียนาปีตาได้เทเต ไรเช็ดเตะปีโรอภิมเบสิอภิมเบสิเส้นปีโรเตียสีเนี่ยเต็งกุกตัวเตียสีเนี่ยเต็งกุกการิลีกาทองลีกาทองปีโรนันด้วยยาว
นั่นเองอันนี้ยีกันตัวยีกันตรงนี้ปะป้ายีกันอัดด้วยมาเสียงปีโรดียานาปีตาลีการีเนี่ยทองเตะเสียงเวนเล็บปัดทองเตะเสียงเวนเล็บปัดปีโรยีกันเนี่ยมาดีเอาสูบปีโรปีสีดีพงทาจ้ะทับีทับีโรยันนาเรกาลูเรเปียงอ่ะดีมาไปท่า เบิดหาดอกมาลาบะพะยายาดันนาได้ตะโคผ่องจ้องมาพะยะเฮ้ยไม่จริงเปล่าพะยายาดันนาได้ตะโคผ่องตะเรกวยมาลาบะพะยาดีตะโคยอมชาบ่อเยจีนี่บะพี่พะเอ้มาปู่เนี่ยง่ะขะซานี่เนี่ยตะนี่อะตะพะยาตะท่องซาลุ่นนี่เด้ปะระกุตะละมานวะสุดาชื่อเด้ชื่อดอกตวยสิยาวๆ ปรากฏละชื่อดอกยอกมาละบะพะยาชื่อดอกยอกจ้องมาพะยาเฮ้ปรากฏละมานวะพะยาชื่อดอกยอกบะพะยาเอ้ชื่อดอกยอกดอกอเม้งดอกหม่ำแม่กั่วเม้นติอ๋องาบะยิงอิยรณาไต่แท้มาเมียซัวดอยรณาฤวีกูตะโคโคปี้ดอกเบ้มาถั่วตั้วเด้สุดามะติ เป็นมาเลเซียแม่สุดามะดีลูกเส้นนั้นนี่แท้ก็โคยาบาปิสีฤดูเชียขันปีพั้นနိုင်เนี่ยสุดะไม่อะแห่จะล่ะพี่บะโลลงมะเลมะล่ะบะพะยาพะยาจนอမျိုးจีตาวันชีวาสิพะโตบาโดเลยบะยินไปไสเนี่ยยะระนาไดแท้ก็ปิสีฤดู ถ้าระบอกเว้ยส่งจัดดิโซดันนี่ย้อนญาย่อรมไอ้แฟแฟนี่ไหนมาบ่รู้ตูรู้ไอ้ตรงอเล็กโคตัวดาเนี่ยดูบ่แก่มาลาบ่พะยามาลาบ่พะยาจนอမျိုးจีตางวนท้าตรงบ่พะยาท้าตรงหมู่บ่โซปี้ดอช่องจี้ไล่ชีดาขันพี่ช่องไล่ฮะเป็ดตักกันนี่ซิอื้อเม้ไอ้ตะกาเม้ไอ้ตะกากูต้งปอกหลอก ตรงหมอกตัวปี้ดอสลีกาถองปี้ดอเตตะไดงอแท่ยอกตะไดงแท่กันนี่อเปลี่ยนเป็ดถွင့်นอกเตยสีเย็นเนี่ยตีนคุกกวาจี้สลีกาถองนางดวนยอกยีกันซิงยีกันซงกาปาเลสะตัดดอยีกันเนี่ยถ่าบีดีเป็ดตะเปลี่ยนเตตัวดาบะล่ะตีย่อ ปีเดียดมีจีบอกว่าเชียร์เรามุกกางเงินก็เชียร์มาขันไหนนะเอ็ดดีโลเลสิโยดีปีสีโคจินดีชวนนั่นเนาะอเปลี่ยนเป็นกันลามาโคชวนนั่นเนาะด้วยมาเบญมินทร์ระเนี่ยปรอให้ปุ่นนายเชียร์รีบาลาปี ปีเป็นปีญาตอนแรกก็เลยก็อเลยตัวตะเมนขายอกจากกันนาเตเป็นโอ้ชื่อตรงน่ะตูรองก้องนี่สู้เส้นสกาชื่อจักดีกิษาเบญมินทร์ระเนี่ยปุ่นหน้าโลเนี่ยง่าก็ตั้วปีตรออุ่นไล่ปากะง่างวยตะท่องเป้โลง่าอ้ากู้ยาผิดตอเบญทีง่าอ้าเบ้ผิดอ่องทุกข์เป้โลมาบาละกะโยตูตอนแรกก็รออุ่นมาผิด มาลาบะพะยามาลาบะพะยาเฮ้ปรากุตละมานวะพะยาเปโลเล่เฮ้ปิสีตะโคฤตุ่ยยะระนาฤโคตัวละตุ่ยละกั่วมาลาบะพะยายะระนาฤตุ่ยจ้องมาพะยาเบ้ก็ตุ่ยโดเฮ้ยะระนาฤยีกันเล่ก็ตุ่ยบะพะยาเฮ้ปรากุตละ ปีสีฤดูตุ่ยชิงกฤษะมึงยีกันกูดีดล่ะมะหุบบ่ครับชื่อยาฤาก็อศีอัตติเนี่ยอลุเมียเปียหล่าบ่ครับเฮ้บะลุเมียก็เลยกั่วมาล่ะบ่ครับหอดิชวนนั้นเนาะปัตตกะนี่พี่รอเม้งไอ้ตะกาก็ต้งกะซิ้นมาครับต้งกะซิ้นเลกาถองพี่รอตะไดอเปลี่ยนเบ็ดตุถั่วป่าครับตะไดอเปลี่ยนเบ็ดกะนี่พี่เตยสีเนี่ยติงกูเตยสีเนี่ยติงกูก็นี่พี่รอเลกาถองเด้ เลขาถองเด็ดปีรอนันด้วยยอกนันด้วยกันนี่เยกันตรงกับปะเยกันด้วยท่าปีรอมามันล่ะบะพะยาตูรุ่ยเฉียกะฮอดิเป็ดตัดตู่เวเปลี่ยนยอกปะพะยาปิสีเดดีมาชูซารอมูบะพะยาเฮ้ปะระกุตะละปิสีรอยะบีกวาตะโคโลจิง
马拉巴片表送的也在那里压眼片那可为不用门的垃圾啊变压路旁啊就是马来片哎啊就是什么是西瓜那里的空啊地震马拉巴片不地震马来那可没压路啊就没西瓜我不要见到没有一次让我的马来片ये ना तेंजं दी दुखी डं ये ना तेंजं दी अधूरा असा शीरे काठाले योपीरो मलावा भया लोकाशी ने जानो तत्वारी मा ठम्मे अत्य कोने ये अत्य ये सूजी आपे ये भी आको या लूरे मा पिचा पादोले पाटले नीदो सौनमादी सौंगु ले भिमा चीवे मयाने दगवा ये रे लो सिंपी कुजा दो का संपाव ठेगा ये वें वें लूरुए ये आकुया पितो ये दी लूरुए ये बेसुंया बेपिक है बारो दिप्या दी उरारुं साउनागु दी दफ़े तकोगु अत्ते मेरी दीरोंगु बालो इधर जी ना ठाउनो दुबियोरे उरायों ले ปงวุฑุเลยยีดิลูริยะอากุยาผิดตะเกดโตเดอากุยาผิดตะโลเวลูริเยเปผิดปิ๊ดยีจ่องเลลูริเปซงเหมบาเดพะยาตุโซณีดากะต้ายปิอุชุงโตปะยินดิลูริเยอากุยาผิดตอเลโถต้ายปิอุชุงโตปะยินจ่องเลลูริมาทุกข์ผิดตันบาเดตะโคมะปะเจมูโลโซดาเปยไดยิ เฮ้เมียนเปียวได้สกาดิงาตะบ้อบ่ป่องน้าบ่แลรู้ตะโคดายอมพังไปมะละบะพะยาถับพี่รอตะรออุติมะยะถาวีสานิรูหันติตัตตาปัฏฐยะติฉิตามะละบะตะรออุติมะมะพะยาเด้พะยาจนอမျိုးจีติตะรออุติมะกฤษะบะยินติปัญญาญาณเนี่ยสินจินยินไปบาไล่มั้ยพะ เฮ้ยอย่าซะอย่าซะเมียจีติลูรวยแยยัตติยาบาพะยะเฮ้ยยัตติยาบ่กว่าเมียจีบ่สิลูรวยเว้ยนี่ผิดเลยลูรวยเว้ยนี่ผิดเลยมั้ยแหละมั่นล่ะบาพะยะเมียจีติลูรวยแยอ้าโกยยัตติยาผิดบาพะยะโอ้ดิ้งติตะหยอดติเมียจีโกเมียญัตเนี่ยเนบิ่ดออ้อลุบพุ่ยย่อเมียจีเด้มาตื้นตุบิ่ดอตูอโลชิเด้เมียญัตเนี่ยอลุบลุบเข้าบาพะยะ เมียจีบีตุอากุยะอัตตมวยจองผิดแค่บาพะยะโตบาโดเลตูตุถ่าเดหล่ายต้วนเนตูวนนี่ไกมอจีตีถั่นสวายวาทะเพิ่นละกองเอต้วนนี่เดตูยีรีจะปีเมียเปียวปี้โลตูอากุยะผิดต้อเมียดีตูเยอัตเตเตสยาเบผิดยาบารอดิพะยะโตผิดเตียด้วยดีตะโคโกเลเวอะศีเมยี ดีซะกาจายินตีนาแลรอมูบาร่อพะยาเฮ้มะรีบูกว่ามะนาบ่ได้บูตะโคเราเมงาตุ่ยออกชาไปมะลาบะพะยาตะโคเนบาโจสิมาแลเปอโจสิมะสิสิกว่างาตะโคมิยินเฮ้งาตะโคมิตะจิงเนี่ยปะงากูตะโคมะลาบะพะยาชิเสร็จปิ๊ดแล้วชวยนาเส้นดอมูบาพะยินา พัตตานิปิสันติตีตันเยนะวิหัญญะติมะละบะพะยามีติลูรวยะอากุยะผิดปะพะยาทะมิ้นฉิดตอคามีเนหิฉิดตอคามีเนอะชังเอโกผ่องตอคามีแท่หล่มมีติลูรวยะอากุยะเป็นผิดปะซอนแลมะละบะพะยาเตไอ้ตะไอ้โกมีหลองน้อคามิมิอะทุบปิสิจ้านนี่ดาโกตั้วอยู่ดอกเอริมีหลองด้วย เบเบ้โลยောက်ขึ้นมาบ่ครับมีดิลูรวยะอากุยาเป็นผิดต่อแลตะเนจ่อดีมีดิเบ้ผิดพี่รอเตยสยาอจ้องตะคูยะลาบาดิครับอะเป็นมินดิดีดีตะกาโกตะคาเดตะรออุติ่นต้ออะเพิ่นตีนาแลดอมูบ่ครับเฮ้มะเตยฮู้กว่าตะโคละงาไม่เห็นโลจินเลย ဘယင်းနဲ့ပုံနာလက်ညှိုးထိုးမပြရဲလို့တခိုးဟာဘယင်းမင်းတရာကြီးနဲ့ဟောဒီပုံနာကြီးပါလို့ပြောမကောင်းလို့ဥရာယုံလေးတွေဆောင်းဆောင်ပြအဲငါတခိုးကလိုချင်တယ်ကွာ
มันนี่เปียสิยายันตอยอบอตะโคบายจ้อสิมาแลสิสิไม่สิสิงาโลเจนเนี่ยมาละบ่ครับตะรุเต็มมาแม่ครับยินน่ะบัดเตนน่ะยาเป็นติปู่ทูเปมนะขัตติยามาละบ่ครับลูริสะอัตตอทมิ้นติลูดาเรมาปู่ทูเซมันนะเมียปุญนาเรเมียวเรตูจวยเรตะเทเรตะจองซาเรเปลโลเป็นทมิ้นติตับปิตัตตะอาหารฐิติกาลูเรอัตตะสิอองปิ่นไหนตอนแล แต่เนจ่าတော့ธรรมิอสารหล่นล้วยเบ้ผิดปี้တော့เตราละสิบ่ครับธรรมินี่ลูฤทธิ์ศีญาผิดတော့แล้วธรรมิหญ่องลูฤทธิ์เตจะบ่ครับอะเป็นเมจีพระเจ้าเจนเราမျိုးကြီးပြောတော့ဥပမာကိုဆောင်ပြတာပညာဉာဏ်နဲ့ကြည်ပါကသိနိုင်ပါတယ်ဗျာဟေးတင်ဘူးกว่าตะโคนาโลเจนเนี่ยอตอแค่หนีบิยิตัยเอริတော့มาโหก็เกมานะ ยิสิเมมาเทวาตะไม่สันติเปลี่ยนเปียวมาละบ่ครับเด้ซ้องอกุ่นหน่วยอกุมาซ้องอกุ่นหน่วยอกุเยดาซ้องพี่หน่วยหุบเยซ้องอกุ่นหน่วยอกุมามิมิโลอัดเดลีโกอโลชื่อจาดอแลโทลีผ่่ล้วยแลหลู่ตาดิเตดับป่าละครับเยดาจีลีผ่่ยหลู่ดิมะเตวูล่ะ ถ้าเราเลดีลูรุเนี่ยอากูอย่าไปผิดตัวเลยตะนี่จ้าเราดีเลี้ยงเว้ยเตยแก่บาเด้อพะยาดีอุปมาส่งปะจะตีดอมูบาพะยามะรีบวะละโคผ่าไปโลบอกนี่เบ้เตเตมาบอกเชิญลูกมาละบาพะยาถับปี้รอตระอูติมะถับปี้รอตระอูติมะเมพะยาลูกเปลี่ยนปี้รอตระอูติยันนิสิตาสกะรีรุขังกวายะเอกิงปะมุษสติ มาละบ่พะยาเด้ติปิ่นกูปี่ไว้อติอป่วนอย่าตาชื่อตาดิกูซ้าปี้รอติปิ่นดิลูดิอั่วแล้วตันโพชิละกาวนอกติปิ่นบ่มาณีซอติตะเพิงก้าวนอกแห่ตะต้องขู่สู่เดสกาแก่ซุติปิ่นดิตูรุเยอ้ากูอย่าเป็นผิดจาดอแลติกั้นเจนหน่วยอคามาปุ่ยไว้มีถ่าตอกปี้หลองท้องอคามาติปิ่นบ่ชื่อท้องแห่ดิโถมี้จอก เตซงแกยาโทติปิ่นจ้องเป็นเลยเตซงแกยาบ่ครับถ้าจ้องติปิ่นนี้ง่แม้อีมีโคยาผิดต่อแลมีโคยาผิดต่อติปิ่นจ้องเป็นเลยเตแกยาบ่ครับอะเตเมนี้สิบาล้ออะมะรีบ่กว่าตะโคผ่าไปโลบอกนี่เปโลบ่เปียวโลมะยะมะละบ่ครับแทบปี้รอตระอูติมมาแม่ครับพะยาเจนเราမျိုးကြီးဒီတကဆောင်းတော့ဥပမာကိုနားလဲအောင်ထောင်းတော်မူပါဗျာ ชีรุงกะลิเมยะ2ယောက်ရှိပါဗျာลิเมยะ2ယောက်မှာနှစ်ယောက်စလုံးအမေပဲရှိကြတယ်အဖေမရှိကြပါဗျာမရလို့သူသည်ရောက်ခမရဲ့အပေါ်မှာအစကချစ်တော်လဲနောက်ကြတော့တာသမီးတွေများလာတော့ခါအမလုံးအလုံးမလုံးနိုင်မနဲ့အစာကျွေးရသည်ကိုမတထာပါသောကြောင့်မောင်ရေမောင်အမေကဒီလိုပြောတယ်ဒီလိုဆိုတယ်ဒီလိုဆူတယ်အမြဲတမ်းတိုင်တန်းတော်လဲလင်ကနားမထောင်သဖြင့် ခတ်တယ်ကွယ်အမေပေါ်အပြင်းမထားပါနဲ့အပြင်းမထားပါနဲ့ဆိုရင်ဖြင့်တော့အမေကိုချစ်ရင်တော့အမေနဲ့နေတော့အမေကိုချစ်လို့ရှိရင်ဖြင့်ကြုတ်ကိုခွာကြုတ်ချစ်ရင်တော့အမေကိုလေဒီတိုင်းမထားနဲ့တတ်ပြပါတော့အတော်ဆိုးတဲ့ချွေးမှာတတ်ပြပါတော့ဆိုတော့ကဲကဲကဲကောင်းပါပြီကွယ်မင်းတော်မပြပြရစေနဲ့ငါအမေကဘယ်နေတော့ဟိုတော့အမေကကြုတ်အမေနဲ့နေတယ်လေ အမေနဲ့ရောက်နေကြတာအေးအေးကဲကဲကဲကောင်းပါပြီငါအမေကမင်းအမေနဲ့နေတယ်ဆိုတော့ဟိုငါတတ်မယ်လေငါတတ်ပါမယ်ငါတတ်မယ်အမေတတ်ရအောင်သွားပြီးတော့မင်းအမတ်တင်ညာလေးထားကြည့်တော့အမတ်တင်ညာထားကြည့်တော့ဆိုတော့တရားနာပြိတ္တသူ့အမေကိုယောက်ျားလို့သူကတတ်မယ်တဲ့ငါအမေကဘယ်ဘက်ကအိတ်တယ်ဘယ်ဘက်ကနေတယ်ဆိုတာအမှတ်တစ်ခုမင်းထားခဲ့ မိမကတော့သွားထားတာပေါ့မိမသွားထားပေးမယ်လို့တရားနာပိဿာကြီးလင်လုတ်သူကဗျောင်းပြန်ကြည့်ပိဿာလင်လုတ်သူကဘယ်လိုကြည့်ဗျောင်းပြန်ကြည့်ပါလေဗျာဗျောင်းပြန်ကြည့်တယ်ငါအမေသတ်ဖို့သူနေရာမှန်ထားတော့လဲထိုထားတော့တင်ညာသည်အမေဖြစ်ရမယ်ထားတော့တင်ညာမဟုတ်ဗျောင်းပြန်ဘက်ကငါတတ်ရရင်ဖြင့်ကောင်းမှာပဲဆိုပြီးတတ်လိုက်တော့ဟောမိမရဲ့အမေသေးရောဗျ ပြေတာဘသူ့အမေသေးတာတော့မိမရဲ့ပြေတာမိမရဲ့အမေသေးတော့သွားကြည့်
Oh, mana ngah mesti bawa la? Ngah mesti ini mesti ada. Kain tapian tak mesti do, mesti tuk tanpa bi misu jasu. Kau doa yo. Lain mesti tuk tanpa bi jom misu jasu caca. Ma doa tuk tanya. Hei, miba la misu ya? Oh, misin bahu. Misin bahu ayu ji. Oh, jauh jilam doa ya bu. Jauh doa le jauh mana ya bu? Nah, tu doa yo. Mijik itu rupiah juga memaji ada yang nabi dah legally tak itu no lah. Hei, apa? Mili, bila yang ni balah, bila ni yang ni bido, lalu ada. Bila yang ni bido, lalu ada. Tano tano, ngah misho malu, dulu tak jam malu, tak jam malu. Sobi dia nabi dah, eri memaji ale, di mana ti tung dah ku ngah jang dia mesu, ti tung dah ku gule, eri tu phone ni, awet ni, phone bido ha, tu cuci, cuci bi dia nabi dah ye. ไลงูจีตะคู่เด้ตั้วนี่ไลงูจีตะคู่เด้ตั้วนี่โดเตียนาภิกษาโหตะโคเดียวก็เลยปิสิริโคพี่โดไลงูจีเด้แท้ท่าราโกภิกษาญาตุปิสิโกตั้วอยู่มั้ยสุบิญาจังขาตั้วโดไอ้จอกลุเบิ่มแม้เบ้จองไลงูเด้วนนี่เด้ไม่มาแลเมียนไลยอฮ่าบิลูบิลูมาดิบิลูมาดิบิลูมาดิโซเปียพี่โดเสียเดียวตั้วขอ เสียๆๆบลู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 อ่ายังบลูนี่เบ้บลูโหไลงูเด้มาสิละลาลาลาดิเมจุ๊บปิสิริท่าดาเสียเยไอ้ไลงูเด้มาบลูมาวินนี่เด้เอ๊ะลาดอลุตวาซุโซบี้เสียลุตุกะเตียนาปิตาอะเย็นตวาเสียลุตุอะเย็นตวาโดเตียนาปิตาเสียลุตุกะตุเมนเนาะแฮ่บลูมาโอ้เสียเสียงาบลูหมอบูลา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 ดีลาดีลาดีลาเดเมเดเมเจรณาปิสิริตินเนงาเนขวยอยู่จาซุ ลางาบลูหมอบูคว้นอยู่จ้ะซุอ่างาเนี่ยบะลูยอมมาดูไก่ไม่ยอมรู้สิเหรอลิฮ้องาชาบ่เนี่ยชาลิตินซะงาชาบ่เนี่ยชาลิตินซะเสียเสียงก็เลยเสียอาริยะชื่อตะโกไม่มาชาบ่ตุชาลิตั้วอะตินบาเปาะก้อมมะเลโหไม่มากะตะคาตะชาไก่ผัดชาไม่ลิฮัลโหลๆๆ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 ๆ
ไอ้กูก็อยู่พี่อ่าบลูเว้ยโซบี้ตุ๊ยเสร็จๆตันเสร็จๆดีเนี่ยปี้ดาฮ้อเยรณาดุจีตูเดียวแท้ยาดโหไอ้เปลี่ยนตัวเปลี่ยนตัวတော့လေမြင်မြင်မြင်ချွေးမှာကဟုတ်တော့အမေဘယ်နဲ့တော့မသေးတာတော့ဘယ်နဲ့တော့မသေးတာတော့ဟိုငါမသေးတာဒီလိုအေးဆိုပြီးတော့တရားနာပရိသတ်ကြီးပြောပြလိုက်ပါရ ပြောပြလိုက်တော့ဩလက်စားသတ်တော့သုတ်တံမှာမိဘုံမော်တင်ပြီးတော့မိအရှုခရင်ဒီလိုပစ္စည်းတွေရသကိုသွားပြီသွားပြီဒီသားအဲ့ဒီလိုဟာမျိုးကသူလမ်းသူသွားတာညက်လားသွားပြီပစ္စည်းတွေရသကိုရသကိုဆိုပြီးတော့ငါကိုတဲ့သုတ်တံထုတ်ပြီးတော့ထင်းဘုံမော်တင်မိရှု ตุเลงก็บอกราตุเลงก็อ้าไล่แกลูเตียนน่ะเปิดตุ้ไม่รู้ปิสิริย่าไล่มาสุบิตุไม่มาทิ้งบ่ตินมีมิชุไล่เตยอเตยบิไอ้เมียยောက်แต่นาวแยกจะบอกแต่เมยแต่จุ่มไม่มาคุณท่านชินหยอกเตยอเนาะเตเอ๊ะเตยละลูกเบรอมาเปลี่ยนละจ้าบุหยอกจ้าหยุ่มไม่มาสกานาท้องอเมจะรอเตยอ๋องจ้าเฮ้เจม่า เบเดลูเบรอมาเปลี่ยนมะลาบุเว้ยอเมจะมาลูกเปลี่ยนละโดอเมก็มีชุขันน่ะอเมหมั่นนี่ล่ะเอ้อติดต้งติดต้งถ่าพี่รองาหล่ายกูได้ဝင်ปุ้งลูกดาหล่ายกูเด้งาตูเมียโคท่าได้ปิสิงาอฉ่องยะเกดาบยาตาพี่เปลี่ยนมะลาโดบ่ลาบุเบรอมาลาบุเมเลอะดิตั้วจินตั้ว อะไรทุกข์บ่เว้ยอ๋อมะยากูงาอากูยาผิดไปมั้ยลูกอะคูรองาอากูยาผิดตัวมะยาจองแลทุกข์นี่ผิดขึ้นยาบ่ล่ะมาล่ะบ่พะยาเด้มะยาผิดตัวไม่มาดิยอกจ้าเมียเยอากูยาผิดตัวแลไอ้ดิมะยาจองนี่ยอกจ้าดิทุกข์ผิดตับบ่พะยา ดีโลเปียวไล่ตอเตียนาปริตตาจีจ้างกันเนี่ยไม่ป้าตอแล้วหมัดตั้วจัก
没妈妈的来要家为这个阿姑呀批不买路阿姑呀批的没妈的为来要家让都看批的把这边肉啊边边几多不他说没地上没完了路被路边边走了嘿俺不地步俺不地步他靠了俺没有旁边妈老爸妈老爸呀这是我的妈妈呀怕给你哦大姑阿姑爸的呀阿姑路来大树里当妈呀大树当路大姑里的呀爸呀被路边大阿姑比树当路大阿姑呀皮皮没路你以为是阿卡追到了阿在几多的情况吗阿路没路难路阿呀妈为哪路路阿妈是多路阿陪过年头的片怕给你阿为妈当啥比到度娘耶定高音那么必死了看对呀吧不要家长没你地道母吧不要路不要路吧这是屋顶路没要着爱的情况嘛不要老多个不要老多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 你比较哦带路比较路比较路真的不高着我表你的这个的顶头的一米家比我好懂了一米的闭嘴白罗地下发嘞哦阿弟没哪里阿弟没哪里心里阿爸妈个比我没看要家弄的呀吧子没看要家撇钱要面的路来阿这股顶你做嘞不应的把我暴露读着古人苦差的拼没路见到都一米的把我暴家把的阿顶没呢妈呢带别有仇的不应呢好你不让黑不拿的读着古人人拿带马仇读着古人别打天马你比如没人的家子都安心对个唱的这人也比没退这样是人真够要对个唱的难道要一个问都安不比如一个问他的读着那样几张瓜黑狗你黑狗你没他的李秀英มาท่าเนี่ยดีปองนะเป็นเนี่ยเปียตูรู้กูไรขอไปดอกแต่แต่เมินนาลีทุกข์ไปแม่เชื่อมเย็นเนี่ยปรอกให้ก้ายลาเลี้ยวว่าตูรีเนี่ยเต็มพวกดีเนี่ยชอบดีเนี่ยเล่นเนี่ยกูจะวิ่งใหญ่เลยจะเดียนาปิดตาห้องนั่งยิ้มเพียงเอรีเนี่ยมาจะขาดมาละกาจวาเตยอ๋อเตยเป็นอะไรจ๊ะแต่ยาวเท่าไหร่เนี่ยยาวประตูเนี่ยประตูหรอเฮ้ยบะยินเนี่ยปุ๋นนะเตยเวลาพี่ตาจีโคโลเตยล่ะมะโคโลเตยโคโลเนี่ยครับอ๋อโคยไต้หนูจีตาก็ท้าแห่ท้าครับเนี่ยไต้หนูจีตาก็โคนี่แล้วก็บะยินก็ท้าแห่ตะโคสรบะยินใจ้ดล่ะใจ้ครับเนี่ยตะโคก็ไต้หนูจีตาก็ใจ้ดใจ้ครับพุ่งนี่ดิก็ใจ้ดลูกนี่ก็ขอใจดล่ะไม่ใจบาลูกโคยะขอจ๋าเนาะไม่ใจတော့ไม่ใจหูโคเรโครากูชิมเย็นไม่ใจโหลโหรงก็တော့บะยินกูไดโคโหลบะยินเตเรอะคูต้ายปี่อุ๊ชุบเดอซูยะก็တော့ขะมยะรู้อุบเรเรเนี่ยท้าโหลซิบโคซิบโหละไม่ท้าหูหึยาชิดิโคยาชิดิละไม่ท้าหูปี่ตะเมญนาไล่ปี่ท้าเยละปี่ตะอุบเรกะခေါ်ရလို့သဘောမကြလို့ဒီခေါ်မှုသည်ဒီလိုသေးတတ်ပါတယ်လို့ဆိုလဲဟောဒီဇလန်းကိုကျုံနာမည်ပေးထားလိုက်တာကတခိုးဗါတဲ့ပြိတ္တာတခိုးစုံတွဲအဲသေဆုံးဘွဲအဲ့ဒီလိုသေတော့မှကျွတ်တို့ဖယားအလောင်းတော်ဖြစ်တဲ့ဗရကုတလလေးကိုရှင်မယင်မြှောက်လိုက်ပါတယ်ဗျာဗာမြှောက်လိုက်တော့ပြိတ္တာพญาอลองโนลิရှင်มิญဖြစ်တဲ့ချိန်ခါမှာဏီကုန်းခဘအပိသလို့တကားတော့ပင်သသည်မြေပြင်မှာထင်းတဲ့ခြေရာကိုမြင်နိုင်တော့လဲခိုးတော့ကောင်းငင်ကခြေရာကိုမြင်နိုင်တော့ငါဖယားအလောင်းဒီဗရကုသလာကတ္တဝလီထိုခါကဗရကုသလာရဲ့ဖာခင်ကွဲ့လို့မြတ်စွာဘုရားဟောကြားတော်မူသောဆုံးမသဖနှစ်ယောက်ဒိဋ္ဌိနဲ့ဝိစီကိစ္စကွာလို့သောတာပန်တည်ကြပါတယ်ဗျာတကားပါလုံးမှာမြတ်တတ္တာฉันมากูใส่เมียบาสิฉันมากูใส่เมียบาสิอะ
龙公爷那年就要来家的，这杨大兵他去抢他家娃子。俺龙公爷那年就要来家的，这杨大兵他去抢他家娃子。哎，别人不家娃子，俺大哥还不要他们好他们这个，他不没家呗，别追个来人。七年的风猛在追，别别要自己怎么被追个呀？缠哪走？你我单独自己看着他边家围着，你我单独没打也不看骗我来没？比不下去，我也个面子要。其他的随个两笔狗剩那边钱拿着片，满说满的，边把来着，边家这个那里。